佢做麼个對你恁好啊？吼，你摎佢談戀愛吼？ 無啦，𠊎摎佢無談戀愛啦。 驚麼个啊？談戀愛係好事啊。毋過你盡無意思呢，連來就毋講。到麼个程度啦？ 無啦，𠊎摎吞吞正經無談戀愛啦。𠊎就係因為， 仰仔？ 𠊎係驚哦，這擺考試又無到凍豆腐个標準啊，這擺又無考到60分，該你兜个社長哦，就會選過个啦。 切，又係凍豆腐，笑笑屁屁。 阿農， 啊，𠊎看你哦，愛讀兜仔書，毋好分人退賽啊。 毋使愁啊，𠊎恁精，考試前一日正看書就做得咧。 用功，用功，用功。仰光，仰光，仰光。上擺考試考到毋好，你愛多用功讀書。上擺考試考到毋好，你愛多用功讀書。上擺考試考到毋好，你愛多用功讀書。上次考試考得不好，你要多用功讀書。上次考試考得不好，你要多用功讀書。上次考試考得不好，你要多用功讀書。英文，英文，英文。英文，英文，英文。這下个學生仔從細就愛學英文。這下个學生仔從細就愛學英文。這下个學生仔從細就愛學英文。現在的學生從小就要學英文。現在的學生從小就要學英文。現在的學生從小就要學英文。戀愛，戀愛，戀愛。戀愛，戀愛，戀愛。佢兩儕戀愛當多年正結婚。佢兩儕戀愛當多年正結婚。佢兩儕戀愛當多年正結婚。他們倆戀愛很多年才結婚。他們倆戀愛很多年才結婚。他們倆戀愛很多年才結婚。好事，好事，好事。好事，好事，好事。佢這一駁仔運勢當好，實在係好事毋斷。佢這一駁仔運勢當好，實在係好事毋斷。佢這一駁仔運勢當好，實在係好事毋斷。他這一陣子運勢很好，實在是好事不斷。他這一陣子運勢很好，實在是好事不斷。他這一陣子運勢很好，實在是好事不斷。標準，標準，標準。標準，標準，標準。